బర్డ్ ఫ్లూ కేసెస్ వల్ల చికెన్ అండ్ గుడ్లు ప్రోటీన్ సోర్స్ ప్రెగ్నెన్సీలు ఏవైతే ఉంటాయో అవి కాకోకుండా వేరే సోర్సెస్ ఆఫ్ ప్రోటీన్ ఏవైనా ప్రెగ్నెన్సీలో తీసుకోవచ్చా అనే దాని గురించి మనం ఈ వీడియోలో తెలుసుకోబోతున్నాము. దిస్ ఈజ్ డాక్టర్ రఘు తేజస్వి, కన్సల్టెంట్ గైనకాలజిస్ట్ అట్ శ్రావణి హాస్పిటల్స్, మాదాపూర్ బ్రాంచ్. మనం 100 degrees సెంటిగ్రేడ్ కంటే ఎక్కువగా కుక్ చేసిన తర్వాత H1N1 వైరస్ ఇనాక్టివేట్ అయిన తర్వాత కూడాను ఈవెన్ దో చికెన్ అండ్ ఎగ్స్ ప్రెగ్నెన్సీలో తినడం సేఫ్ అయినా కూడా కొంతమంది అదర్ సోర్సెస్ ఆఫ్ ప్రోటీన్ తీసుకోవచ్చు కదా అనుకుంటారు. వాటి గురించి మనం తెలుసుకుందాం. సో కమింగ్ టు నాన్ వెజ్ సోర్సెస్, మటన్ ఈస్ ద గుడ్ సోర్స్ ఆఫ్ ప్రోటీన్. ఫిష్ అండ్ సీ ఫుడ్స్ ఆర్ వెరీ గుడ్ సోర్స్ ఆఫ్ ప్రోటీన్. సీ ఫుడ్, ఫిష్ తినడం మూలాను DHA ఎక్కువ ఉండడం వల్ల కడుపులో పుట్టబోయే బేబీ బ్రెయిన్ డెవలప్మెంట్కి కూడా అది హెల్ప్ చేస్తుంది. కమింగ్ టు వెజిటేరియన్ సోర్సెస్ ఆఫ్ ప్రోటీన్, రాజ్మా, పన్నీర్, లెంటిల్స్, చిక్ పీస్, చియా సీడ్స్, ఆల్మండ్స్, వీటన్నిటిలో కూడా ప్రోటీన్ సోర్సెస్ అనేవి ఎక్కువగా ఉంటాయి.